านธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวาง ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูคงศิษย์ปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธจาก 10 โมงจนถึง 11 โมงโดยประมาณ ดำเนินรายการโดยอาตมาภาพสามเณรสมพงษ์จากวัดป่าแดง นั่งจัดรายการอยู่ที่วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดห้วยหิน ซึ่งทางวัดห้วยหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอธิการนายสถานี ในเมตตาอาตมาภาพ ได้มีโอกาสฝึกโอกาสหัด ในการน้อมนำเอาน้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าให้ญาติโยมฟังเป็นประจำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ มีข้อแม้ว่าถ้าทางวัดห้วยหินบ่มีการถ่ายทอดสด เฮาก็จะได้ปบปะกัน นอกจากนั้นก็เลื่อนไปตามสภาวะเหตุการณ์ สถานีวิทยุ FM 104.5 ของวัดห้วยหินนั้น เป็นสถานีเพื่อพุทธศาสนา เป็นการเผยแผ่นำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า โดยผู้ก่อตั้งท่านพระครูปริยัติยานุศาสน์ หรือว่าอาจารย์ด็อกเตอร์ไสว เตวปุญโญ ตอนนี้ยังไปอยู่ที่เนเธอร์แลนด์ ไปปฏิบัติศาสนกิจอยู่ที่เนเธอร์แลนด์ เพราะฉะนั้นญาติโยมตังหลาย ยุคนี้สมัยนี้เป็นยุคตี้ อะหยังตี้ ยุคดิจิตอล ยุคไฮเทค อาตมาภาพเอง ได้นั่งสนทนาอยู่ที่วัดป่าแดงกับท่านพระครูปริยัติยานุศาสน์ จากเนเธอร์แลนด์ ได้หันหน้าหันต๋ากั๋น อู้จ๋ากั๋นในเรื่องของธรรมะธรรมโมต่างๆ ถามสารทุกข์สุกดิบกั๋น เป็นประจำ ยุคนี้สมัยนี้เป็นยุคสมัยใหม่ เปิดวิทยุญาติโยมฟังตี้ประเทศไทยเฮาก็ได้ ท่านพระครูปริยัติยานุศาสน์ออกออนไลน์อยู่ โดยเฉพาะสถานีวิทยุ FM 104.5 ของวัดห้วยหินเนี่ย หลายผู้หลายท่านด้วยกั๋น สับเปลี่ยนหมุนเวียนกั๋น บัณฑิตนักปราชญ์นัก มาจัดรายการวิทยุ เพราะฉะนั้นญาติโยมตังหลาย ก็อย่างตี้บอก เลือกเอาญาติโยมตังหลาย มีทุกรสชาติ โดยบ่มีโฆษณาขายของ บ่มีโฆษณาอย่างต่างๆ ญาติโยมฟังได้ ญาติโยมตังหลาย อาตมาภาพเอง ก็ได้น้อมนำเอาน้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าให้โยมฟังได้ หลายปี๋ดีนัก เพราะฉะนั้น อาตมายกเอาบทกลอนตี้ขึ้นต้นรายการว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังมา ก็หลายปี๋ดีนัก ก็ยังบ่จบบ่เสี้ยงเตื้อ ต้องมาต่อขยายใจ๋ความบทกลอนบทนี้แหม วันนี้แหมต่อจากพุธตี้แล้ว ต่อจากพุธตี้แล้ว เพราะฉะนั้นญาติโยมฟังไป ตอนนี้เป๋นเวลาอันเหมาะ เพราะหยังตี้ว่ามันเหมาะ ยุคนี้เป๋นยุคโควิด ศรัทธาญาติโยมหลายท่าน ไปทำก๋านทำงานก็ปิ๊กมาทำงานตี้บ้าน นั่งจัดรายก๋านอยู่เดี๋ยวนั่งทำกับข้าวกับป๋า ลูกหลานต้านเต้าได้กิ๋น เป๋นเวลาเหมาะลากโทรศัพท์มาฟัง เปิดวิทยุฟังก็ได้ เพราะฉะนั้นญาติโยมตังหลายฟังแล้ว ญาติโยมได้หยังพ่อง ครูบาอาจ๋ารย์เปิ้นได้สอนอาตมาภาพตั้งแต่วันแรกตี้มาบวช ว่าอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วเอาน้ำธรรมคำสอนของพระสัมมาสัมพุทธเจ้ามาอู้มาจ๋าญาติโยมฟังพ่อง อาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นสอนมาโดยตลอด ญาติโยมตังหลาย สุขทุกเมื่อเจื้อมัน เปิ้นบอกว่า ใผใจ๋ต่ำ กระทำชั่วกับตั๋วเฮา ทำใจ๋เฮาหื้อสูงไว้ จะไปหวั่นไหว เปิ้นนินทาอิจฉาพ่อง จ้างเปิ้น ทำดีไป ใจ๋เฮาสุข เขาตุ๊กข์เอง เพราะฉะนั้นสิ่งสำคัญตี้สุดคือความกตัญญูต่อป้อต่อแม่ ต่อผู้มีพระคุณ เป๋นอย่างอั้นลอ เพราะฉะนั้น อันนี้แหมวันนึ่ง เป๋นวันสุดท้ายของเดือนมกราคม ปี๋ 2567 อาตมาก็จะส่งเอา สสคส เป๋นแหมฉบับนึ่ง ตี้ส่งญาติโยมเป๋นธรรมะ ฮ้ายดีตี้ห้าง อู้กั๋นได้ โลกของเฮา หรือว่าบ้านเมืองของเฮา เป๋นสุขเป๋นตุ๊กข์ โดยเป๋นก๋าน ละเอกละอ่อน หนุ่มกำลำไม้ 13 14 เริ่มฆ่ากั๋น แตงกั๋น ฟันกั๋นแล้ว เพราะอะหยังญาติโยมตังหลาย คนเฮานั้น มีหลายอันหลายอย่าง บางคนก็บอก เอาละอ่อนนี่ไปฆ่าอย่างเงี้ย จับใส่คุกใส่ตาราง กฎหมายบ่หื้ออย่างอั้น ญาติโยมตังหลาย ยังเป๋นเยาวชนอยู่ เกิดขึ้นนักหนาปาป้านหลายตี้หลายแห่ง บางคนเอาไปฆ่าอย่างเงี้ยบ่อย คนมันกั๋วเกรง บ่อยากทำชั่ว เพราะมันกั๋วต๋ายกั๋นตังนั้น ทรัพย์สมบัติมีเต้าใด ญาติโยมตังหลาย ลองกึ๊ดกั๋นเต๊อะ ความตุ๊กข์ก็มี ความตุ๊กข์มีเหตุจากความสุข ความสุขก็มีเหตุ ความร่ำรวยก็มีเหตุ ความตุ๊กข์ความยากก็มีเหตุ ก๋านเจ็บไข้ก็มีเหตุ หื้อเกิดความเจ็บไข้ อันนี้พุทธเจ้าเปิ้นสอน อาตมาภาพก็เหมือนกั๋น ญาติโยมตังหลาย ตุ๊กเมื่อเจ้าวัน ก็เป๋นมาหลายปี๋ดีดัก ก็ยังบ่สมบูรณ์เต้าใด ในเรื่องของสุขภาพ 3 วันดี 4 วันเป๋น อย่างเนี้ยเป๋นประจ๋ำ เฮาเข้าใจ๋ว่าสิ่งตังหลายเกิดจากเหตุ บ่ได้เกิดจากอะหยังตี้ไหน เพราะฉะนั้นก๋านแก้ปัญหาก็ต้องแก้ตี้เหตุ คือตัดเหตุ ตัดเหตุ ผลมันก็หายไป ถ้าเฮาบ่ตัดเหตุ ผลมันก็บ่หาย เพราะฉะนั้นต้องตัดตี้ตั๋วเหตุ เหตุมันอยู่ตี้ตั๋วเฮาตังนั้น ก็ต้องมาพิจารณาตั๋วเก่า ตักเตือนตั๋วเก่า แก้ไขตั๋วเก่า เพื่อตัดเหตุของสิ่งนั้น สิ่งนั้น เฮาต้องฮู้ ญาติโยมตังหลาย อย่าง ถ้าเฮาเมาเหล้า ขับรถไปตก ไปโจนเปิ้นก็ดี ต๋าย อย่างเมื่อกี้วันตี้ผ่านมา ญาติโยมก็หันได้ ขับเบนซ์ไปโจนรถเปิ้น สาม สี่ ห้า เจ็ด แปด คัน มีคนต๋ายตวย ขนาดรถไฟวิ่งบนตาง ก็โจนกั๋นต๋ายนะ ก็เพราะว่าเฮาขึ้น เฮาขับรถโจนเปิ้น เพราะเมาเหล้า ก๋านกิ๋นเหล้าเป๋นเหตุหื้อเฮาเมา เป๋นเหตุหื้อเมา เฮาตัดเหตุ คือตัดบ่กิ๋นต่อไปเหล้า ถือศีลห้า ข้อห้า หื้อเคร่งครัดหน่อย ศีลข้อห้ามีกำสามกำ พระบ่ค่อยจะอธิบาย หลายตี้หลายแห่งบ่ค่อยจะอธิบาย เพราะว่า กึ๊ดว่าเปิ้นฮู้แล้ว บ่ใจ้อย่างนั้น เพราะว่าพระก็ยังผิดศีลอยู่ ตี้เปิ้นบ่อู้ ตี้ห้า ข้อห้ามีอยู่ ผิดอย่างใด ญาติโยมตังหลาย บางคนยังสูบบุหรี่ ยังกิ๋นหมากอยู่ ยังกิ๋นหมากอยู่ ก็บ่สมบูรณ์ ศีลก็บ่สมบูรณ์ จะบรรลุมรรคผลเป๋นโสดาบันอะหยังต่ออะหยังได้อย่างใด เพียงแต่ถือศีลก็ยังบ่เรียบร้อย เพราะฉะนั้นเฮาฮู้ไว้ว่าศีลข้อห้ามีสามกำ คือสุราเมรัยมัชฌะ สุราก็คือเหล้าประเภทต่างๆ เป๋นสิ่งต้องห้ามสำหรับพุทธบริษัท พุทธบริษัท จาวพุทธเฮาบ่ควรกิ๋นเหล้าเมายา บ่ควรขายเหล้า บ่ควรตั้งใจ๋ บ่ควรตั้งโรงงานกลั่นเหล้า อันนี้จะเริ่มแหมแล้ว ตี้เฮาทำกั๋นอยู่ นี่มันเกิดความผิดพลาดตังนั้น ตังศีล ผิดตังศีล เฮาต้องบ่กิ๋นเอง แล้วก็บ่ไปซื้อหื้อใผกิ๋น บ่ส่งเสริมก๋านกิ๋น ในวันเกิด เลี้ยงข้าว เลี้ยงนม เลี้ยงข้าว เลี้ยงนมได้ อย่าไปเลี้ยงเหล้า เพราะก๋านเลี้ยงเหล้าบ่ใจ้ทำบุญวันเกิด แต่เป๋นก๋านทำบาปในวันเกิด ก๋านทำบาปในวันเกิด มันก็เกิดความเสียหาย เฮาเจิญเปื้อนมากิ๋นเหล้าเมายา เมา มันก็มาเมา เมาแล้วก็ขับรถไปบ่เถิงบ้าน หนังสือพิมพ์พาดหัวข่าว ข่าวสถานีวิทยุต่างๆ โทรทัศน์อย่างต่างๆ หันกั๋นอยู่กู้เมื่อเจ๊าวัน คนคนนั้นไปกิ๋นเหล้างานวันเกิดมา กิ๋นงานแต่งงานมา ขับรถไปจนเปิ้นหยังตกน้ำตกท่าต๋ายก็มี ก็อย่างเมื่อบ่กี่วันตี้ผ่านมา ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ใผพ่องตี้มีญาติปี้น้องตี้นอนอยู่โรงพยาบาล ตี้เผาอยู่ ตี้เผาไปแล้ว คงจะมีกั๋นนักหนาปาบ้าน หันกั๋นอยู่ ญาติโยมตังหลาย บางคนไปจนรถสิบล้อต๋าย เมาจนเสาไฟฟ้าต๋าย ตี้เปิ้นวางไว้ข้างถนนก็ดี เสาไฟฟ้าตั้งก็ดี อย่างนี้มันผิด มันก็ผิด เป๋นก๋านทำบุญตี้บ่ใจ้บุญ แต่ทำบุญก๋ายเป๋นทำบาป ลองกึ๊ดกั๋นสักหน้อย ญาติโยมตังหลาย เฮาเลี้ยงเปื้อนเลี้ยงฝูง งานวันเกิดก็ดี งานส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ก็ดี เจิญเปื้อนมาเป๋นสิบเป๋นร้อย เป๋นสิบเป๋นร้อย เสียเงินอย่างบ่เตื้อ เสียเวลาแหม ญาติโยมลองกึ๊ดก่อนเนาะ แต่ละคนตี้เลี้ยงงานวันเกิด เวลาเฮาไปนอนโรงพยาบาล เปื้อนตี้เจิญไปนั้นเป๋นสิบเป๋นร้อย ใผพ่องตี้มาแอ่ว มาเยี่ยมมาเยือนเฮา บ่มีใผเลย ญาติโยมตังหลาย แทบจะบ่มี เพราะฉะนั้นญาติโยมตังหลาย สังคมยุคนี้สมัยนี้ เป๋นสังคมตี้น่าเป๋นห่วง เป๋นสังคมตี้น่าเป๋นห่วง หลายครั้งหลายหนตี้เฮาได้อู้ได้หันกั๋น บางคนชอบเล่นก๋านพนัน เล่นก๋านพนันขันต่อกั๋น เฮาฮู้ว่าก๋านพนันทำหื้อเสียหาย ทำหื้อเฮาเสียทรัพย์ บ่ได้ฮับผลประโยชน์อะหยังตอบแทนคุ้มค่า ทำหื้อเสียหายหลายเรื่องหลายอย่าง ทรัพย์ตั้งอยู่บ่ได้ ตระกูลล่มจม ตระกูลใหญ่ๆ ตี้ล่มจมก็เพราะลูกหลานมันมัวเมาแต่สิ่งบ่ดี สิ่งเหลวไหล ม่วนบ่เข้าเรื่อง เล่นก๋านพนันขันต่อ เฮาก็บ่อยากหื้อวงศ์ตระกูลของเฮาเสื่อมเสีย เฮาก็ต้องสนใจ๋ตี้จะงดเว้น งดเว้นจากสิ่งเหล่านี้ ก็อย่างตี้บอก ก๋านถ้าเฮาแอ่วเมื่อคืน โรคภัยไข้เจ็บ สมัยเนี่ย ญาติโยมตังหลาย อย่างตี้บอก เป๋นสมัยตี้เป๋นยุคโควิด สมัยนี้ไปแอ่วต๋ามซอกต๋ามซอยต่างๆ ระวังอันตรายหื้อดี เพราะโรคภัยไข้เจ็บอย่างเช่น อย่างบอกโควิดหรืออย่างก้าต่างๆ เป๋นแล้วมันก็ต๋ายเว้ย ก่อนต๋ายก็ยังทรมาน ก็ยังทรมานเป๋นแผลไปตังตั๋ว ผิวก๋ายก็หมดความสวยความงาม เมินเต้าใดก็ต๋าย ญาติโยมตังหลาย หลายคน ญาติโยมลองไปผ่อเต๊อะ ตี้วัดพระบาทน้ำพุ อาตมาได้คอมเมนต์ว่าได้อันส่งเป๋นฮูปต่างๆ แชร์หื้อวัดพระบาทน้ำพุ หันญาติโยมตังหลาย อาตมาได้หันวัดพระบาทน้ำพุในจังหวัด อยู่จังหวัดลพบุรี ลพบุรี หลวงพ่ออลงกตกะ ถ้าจ๋ำบ่ผิด เปิ้นสร้างตี้พักหื้อคนป่วย ตั้งแต่เป๋นโรคเอดส์ไปนอน นอนรอความต๋าย เผากั๋นวันละหลายๆ คน หลายๆ ศพ หลวงพ่ออลงกตเปิ้นบอก เผาจ๋นเมรุแตก จ๋นเต๋าแตก เลยสั่งซื้อเต๋าใหม่จากอเมริกาปู้น ต่างประเทศ มาเผา เพราะโรคเอดส์ เพราะโรคโควิดต่างๆ เผากั๋นชั่วโมงเดียวก๋ายเป๋นขี้เถ้า อันนี้แหละเป๋นเรื่องตี้น่ากลัวเหลือขนาด เฮาอย่าไปแอ่วเมื่อคืน อย่าส่งเสริมความชั่ว บ่ไปเที่ยวแอ่วเต๊กผับเต๊กบาร์ต่างๆ เฮาหันได้ญาติโยมตังหลาย ตุ๊กเมื่อเจ๊าวัน ประเทศไทยของเฮา เป๋นเมืองตี้มีหลายตี้ มีหลายตี้หลายแห่ง ตี้เป๋นเมืองตี้บ่หลับ ตื่นกั๋นตังวันตังคืน แอ่วกั๋นตังวันตังคืน จ๋นออกกฎหมายมาว่า จะต้องเปิดคลับผับเต๊กบาร์อย่างต่างๆ เถิงเวลานั้นเถิงเวลานี้ เฮาก็หันกั๋นอยู่ ญาติโยมตังหลาย มีแต่ปัญหา บางคนเปิ้นกิ๋นอาหารเสร็จเรียบร้อยแล้ว นั่งผ่อโทรทัศน์ ดูหนังตี้ควรผ่อ ดูความเคลื่อนไหวของประเทศชาติบ้านเมือง ผ่อหื้อฮู้ หื้อเข้าใจ๋ จ๋ำไว้ สอนลูกไปตั๋วตวย นั่งผ่อพร้อมลูก แล้วก็สอนลูกไปตวย เอาบทโทรทัศน์เป๋นเครื่อง เป๋นบทเฮียนสอนลูกหื้อเกิดปัญญาขึ้น เกิดความฮู้ความเข้าใจ๋ หื้อลูกได้ฮู้ว่าอะหยังถูก อะหยังผิด อะหยังตี้ดี อะหยังตี้ชั่ว อะหยังตี้เกิดเหตุหื้อความเสื่อม อะหยังเป๋นเหตุหื้อเกิดความเจริญ สมควรเวลาแล้วก็ปิดโทรทัศน์ ปิดอย่างต่างๆ เล่นเฟซบุ๊กอะหยังกายต่างๆ ก็ปิด ก็จวนปิ๊กกั๋นเข้าห้องพระ ไหว้พระสวดมนต์ ถ้าเฮามีห้องพิเศษนะ บ้านใผมีห้องพิเศษ บางบ้านเปิ้นมีห้องพระเนาะ มีห้องพระ พระเป๋นร้อยเลย เต็มไปหมด บางบ้านก็มีองค์สององค์ เฮามีสักองค์สององค์ ตกแต่งสะอาดเรียบร้อย อย่างน้อยก็เอาน้ำนึ่งแก้วไปวางไว้ แล้วสอนลูกหื้อไปเปลี่ยนน้ำ หื้อไปกราบพระทุกวัน หื้อละอ่อนได้ใก้พระ เข้าหาพระ จะได้ฮู้จักพระ จะได้เอาพระมาเป๋นหลักประจ๋ำใจ๋ ใหญ่ขึ้นมา ผีจะบ่ได้เข้า มารก็จะบ่เข้า ก๋านเป๋นอยู่จะได้เรียบร้อย ดีงาม แล้วก็ปาลูกปาเต้าเข้าห้องพระ ก่อนไหว้พระก็ว่าเฮาเกิดมาเป๋นไทย เฮาเป๋นมนุษย์ เฮาเป๋นพุทธบริษัท เฮานับถือพุทธศาสนา พระธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้าเป๋นหลักปฏิบัติ ตี้ทำผู้ปฏิบัติต๋าม หื้อหลุดป๊นจากความตุ๊กข์ความเดือดร้อน ในชีวิตประจ๋ำวัน ญาติโยมตังหลาย ประเทศไทยเฮาอยู่รอดปลอดภัย เพราะหลักธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า จ้วยหื้อเฮาป๊นตุ๊กข์ เพราะเฮานำธรรมะมาปฏิบัติ ญาติโยมตังหลาย บางคนต๋อนนี้ใก้กิ๋นข้าวกิ๋นป๋ากั๋นแล้ว เฮามาตั้งใจ๋ อย่างน้อยๆ ตั้งใจ๋จะสวดมนต์ หรือว่าค่ำมา ใก้จะเข้านอน เข้าหลับเข้านอนแล้วก็สวดมนต์ไหว้พระกั๋น น้อมรำลึกเถิงคุณพระสัมมาสัมพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ คุณป้อคุณแม่ ครูบาอาจ๋ารย์ เปิ้นผู้บริหารประเทศบ้านเมือง หื้อเฮาอยู่ได้อาศัย ได้ฮับความสุขความสบาย มาจ๋นกระทั่งบ่าเดี่ยวนี้ และต่อไปแหมนักหนาปาน เพราะฉะนั้น ญาติโยมตังหลาย เฮาก็ย้อนกั๋นกราบพระ กล่าวกำบูชาพระ ว่า อะระหังสัมมาสัมพุทโธภะคะวา ก็แป๋เปิ้นตวย ก็ดี มันจะดีตวยหำซ้ำไป แป๋เปิ้นฟัง แป๋เปิ้นผ่อ แป๋เปิ้นฟัง หนังสือสวดมนต์แปล วัดป่าแดงนี่มี ญาติโยมตังหลาย หลายๆ วัดหลายวามี ไปเอาได้ เฮาแปลว่าพระผู้มีพระภาคเจ้าเป๋นพระอรหันต์ ดับเพลิงกิเลส เพลิงสุขทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาท พระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน กราบพระพุทธเจ้า แล้วก็สวดระลึกถึงคุณพระธรรม ต่อไปหำว่า สวากขาโต ภะคะวะตา ธัมโม พระธรรมอันเป๋นตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม แล้วก็สวดระลึกถึงคุณพระสงฆ์ว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า เป๋นผู้ปฏิบัติดี ปฏิบัติตรง ปฏิบัติเป๋นธรรม ปฏิบัติเพื่อออกจากทุกข์ สังฆัง นะมามิ ข้าพเจ้าขอนอบน้อมแด่พระสงฆ์ กราบแล้วก็นะโม แล้วก็ท่องอิติปิโสต่อไปแหม เนี่ย ถึงพระคุณพระพุทธพระธรรมคุณพระสงฆ์ คุณพระสังฆคุณ เมื่อจบแล้ว ก็จวนลูกจวนเต้า นั่งสงบจิตสงบใจ๋ ทำสมาธิง่ายๆ นี่คือนั่งสงบใจ๋ กำหนดลมหายใจ๋เข้าออกเป๋นอารมณ์ เปิ้นฮ้องว่าอานาปานสติ แล้วก็นั่งสงบใจ๋ นั่งนิ่งๆ หลับต๋าบ่อู้กั๋น ก๋านทำสมาธิฝึกลูกหื้อเป๋นความคนอดทน มีความเป๋นระเบียบ มีก๋านเจื้อฟังป้อแม่ ฮู้จักบังคับตั๋วเก่า ฮู้จักควบคุมตั๋วเองหื้อเรียบร้อย เฮาก็จะหันได้ ญาติโยมตังหลาย สอนลูกเนี่ยบ่ถูกวิธีก็หันกั๋นอยู่ ทุกเมื่อเจ๊าวัน บ่กี่วันตี้ผ่านมา เอาแม่ญิงคนนึ่งอายุ 40 กว่าๆ เป๋นคนตี้บ่มีพิษบ่มีภัยกับใผ เอาเปิ้นไปฆ่าเนี่ย เอาจ่มลงน้ำ กดเปิ้น เต็กเปิ้น จ่มน้ำต๋ายไปเหีย เกิดโกลาหล ไปแจ้งตำรวจ ก็ตำรวจเป๋นเรื่องเป๋นราวหยังต่างๆ ตำรวจหลายๆ คนถูกปลดหมดอำนาจต่อไปแหม โอ้ ญาติโยมตังหลาย ละอ่อนนี่ยิ่งว่ายิ่งมื้อยิ่งวัน เนาะ ละอ่อนอายุน้อยติ๊กๆ ตี้จะบาปทำกรรมกั๋น ยังหันกั๋นอยู่ 13 14 เป๋นเยาวชนกั๋นตังนั้น ตี้ฆ่าแกล้งกั๋นทุกเมื่อเจ๊าวัน ญาติโยมก็จะหันได้จากข่าวๆ เพราะฉะนั้น ตื่นแต่เจ๊า แข่งกับเวลาพัฒนาตั๋วเก่า หื้อมีความเจริญก้าวหน้าต่อไป ป้อแม่ยังนอน ป้อแม่ยังบ่นอนก่อน มีเรื่องตี้จะปรึกษาหารือกั๋น เรื่องชีวิตในครอบครัว ว่าครอบครัวเฮาเนี่ยเป๋นอย่างใด มีรายได้เต้าใด รายจ่ายเต้าใด ก้าน้ำก้าไฟเต้าใด ใจ๊จ่ายประจ๋ำเดือนเต้าใด สิ้นเดือนของสามีแล้ว รวบรวมภรรยาแล้วก็รวบรวมกั๋นได้เต้าใด จะใจ๊เต้าใด เหลือเต้าใด เฮาเป๋นหนี้ใผพ่อง ใผเป๋นหนี้เฮาพ่อง ถ้าเฮาเป๋นหนี้ ถ้าเปิ้นเป๋นหนี้เฮาก็จื้นใจ๋ เปิ้นเป๋นหนี้เฮาก็จื้นใจ๋น้อย แต่ถ้าเฮาเป๋นหนี้เปิ้นน่ะ ญาติโยมตังหลาย ลำบากใจ๋น้อย อิดหน่อย เฮาก็ต้องกึ๊ดแก้ปัญหาว่าเดือนเนี้ย งดรายจ่าย ลดค่าน้ำ ลดค่าไฟ ลดก๋านใจ๊จ่ายฟุ่มเฟือย เพราะฉะนั้น อยู่บ่สุรุ่ยสุร่าย มีเงินเฮาก็จ่าย มีเงินเฮาก็บ่จ่ายอย่างเศรษฐี อย่าไปอวดมั่งอวดมีกับใผ ถ้าอวดมั่งอวดมีกับมันก็จุก ถ้าอวดจนมันจะมี ถ้าอวดตุ๊กข์นะ มันจะมี นะ มีเงินเหลือกิ๋นเหลือใจ๊ เอาไว้หื้อลูกศึกษาฮ่ำเฮียน ก้าวหน้าต่อไป พิจารณากั๋นด้วยอารมณ์ดี ยิ้มแย้มผ่องใส แล้วก็เข้าไปนอน เวลานอนก็ภาวนาพุทโธ หรือว่าท่องอิติปิโส ทุกลมหายใจ๋เข้าออกก็พุทโธ พุทโธ แล้วก็หลับไป ตื่นแต่เจ๊า ดูแลลูก เข้าห้องน้ำ ทำอะหยังอย่างรวดเร็ว เพราะฉะนั้นลูกทุกคนหลับ ปิ๊กมาจากโฮงเฮียน มากราบป้อกราบแม่ รายงานตั๋วว่ากลับมาจากโฮงเฮียนแล้ว วันนี้ประพฤติปฏิบัติตั๋วเรียบร้อย ต๋ามลำพังของป้อของแม่ ป้อแม่ก็โอบกอดลูก ฮักหอมแก้มลูกหยังต่างๆ ลูกกลับจากโฮงเฮียนมา นี่คือความเมตต๋าและอวยพรให้ลูกเป๋นคนดียิ่งๆ ขึ้นไป จวนกั๋นไปอาบน้ำอาบท่า กิ๋นข้าวแลงพร้อมกั๋น ป้ออย่าไป โดยเฉพาะป้อแม่ อย่าไปต๋ามบาร์ ต๋ามไนท์คลับ ต๋ามเต๊ก ต๋ามร้านเหล้าหยังต่างๆ อย่าไปเดิน เพราะฉะนั้น แล้วก็ระมัดระวัง บ่หื้อมีผีเข้าบ้าน บ่หื้อผีเข้าบ้าน ตี้ว่าผีนั่นก็คือผีก๋านพนัน ผีสิ่งเสพติด ผีแอ่วเมื่อคืน ผีคบเปื้อนชั่ว ผีม่วนงันสันเหล้าบ่เข้าเรื่อง ผีขี้คร้าน ผีโลภ ผีโกรธ ผีหลง อย่าหื้อเข้ามาอยู่ในบ้านของเฮา เฮาก็จะอยู่ด้วยความสุขตลอดไป ความสุขความเจริญเกิด เพราะเฮาทุกคนจ้วยกั๋นทำดี กึ๊ดดี อู้ดี ทำดี คบคนดี คบคนดี ไปสู่ตี้ดี ไปสู่ตี้ดี เฮาก็จะมีความสุขความเจริญ สมความตั้งใจ๋ อันเนี้ย เรื่องเฉพาะภายในครอบครัว เฮาก็ต้องอยู่กั๋น ก็ต้องอยู่กั๋นอย่างนี้ เฮาบ่ได้อยู่คนเดียว ญาติโยมตังหลาย บ่ได้อยู่ครอบครัวเดียว เฮามีเปื้อนบ้าน ด้านตะวันออก ด้านตะวันตก ด้านทิศใต้ ทิศเหนือ ด้านใดด้านนึ่ง พระเจ้าเปิ้นบอกว่า เปิ้นสอน พระเจ้าเปิ้นสอนหื้อเฮาฮักเปื้อนบ้าน หื้อเมตต๋าปราณีต่อกั๋น มีอะหยังก็แบ่งกั๋นกิ๋น บ่าเดี่ยวเนี่ย ญาติโยมตังหลายลองกึ๊ดก่อ ยุคนี้สมัยนี้ ยังปอมี เฮาทำกับข้าวกับป๋าแก๋งอันนั้นอันนี้ ส่งบ้านใต้บ้านเหนือ เปิ้นก็มา เปิ้นทำเปิ้นก็มาส่งบ้านเฮา ตางใต้ตางเหนือเปิ้นก็มาส่งบ้านเฮา สมัยแต่ก่อนเนี่ย ญาติโยมตังหลาย ไปบ้านใผนี่ เตียวก๋ายบ้านใผนี่จะมีหม้อน้ำตั้งไว้ มีกะน้ำบวยตัก เกาะไว้หยังไว้ ใส่น้ำเปิ้น เวลาคนเปิ้นเดินทางผ่านไปผ่านมา อยากกิ๋นน้ำ ก็แวะกิ๋นตักกิ๋นได้ แต่บ่าเดี่ยวเนี่ย ญาติโยมตังหลาย ซื้อแล้ว น้ำกิ๋นหยังต่างๆ แก้วตั้ง 20 บาท 30 บาท อะหยังก็ปุด อะหยังก็แปง หาบ่ได้ละ เดี๋ยวนี้น้ำหม้อหน้าบ้าน นี่แต่ในประวัติศาสตร์ หื้อลูกหลานเฮาได้ฮู้ได้หันกั๋น เพราะฉะนั้นมันเป๋นแบบนี้ ญาติโยมตังหลาย เพราะฉะนั้น มีตี้สำคัญ บ่มีตี้อยู่อาศัยก็จ้วยหื้อเปิ้นมีตี้อยู่อาศัย บ่มียาม บ่มียาแก้ไข้แก้จ้วยก็จ้วยเปิ้น โรคภัยไข้เจ็บจ้วยกั๋นทำงาน หื้อเกิดประโยชน์แก่กั๋นและกั๋น ใจ๊แรงงานจ้วยเหลือกั๋น ต๋ามหน้าตี้ อะหยังก็จะดีขึ้น อะหยังก็จะเรียบร้อย อยู่ด้วยกั๋นด้วยความฮักความสามัคคี ยุคนี้สมัยนี้ญาติโยมตังหลาย เป๋นยุคตี้สังคมก้มหน้า เอาบ้านใผบ้านมัน บางทีคอกฮั้วติดกั๋น ยังบ่ฮู้จักกั๋นเลยก็ยังก็มี นักหนาป้าบ้าน เป๋นสังคมในเมืองเป๋นแบบนี้ ถ้าอยู่ตางรอบนอก ตางบ้านนอกคอกนา เฮาก็จะฮู้จะหันว่า อู้กั๋นโล่งส่งกั๋นปอ แต่ในตั๋วเมืองแย่ ญาติโยมตังหลาย อู้กั๋นบ่โล่งส่งกั๋นบ่ปอ บางทีผิดเถียงกั๋น ตีกั๋น ขึ้นโรงขึ้นศาล ฆ่ากั๋นต๋าย สัพเพเหระ ตี้เฮาฮู้เฮาหันกั๋นอยู่กู้เมื่อเช้าวัน เพราะฉะนั้น พุทธเจ้าเปิ้นว่า อย่างกำสั่งของพระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 ว่า ฮู้รักสามัคคี อยู่กั๋นปอดีเป๋นอยู่ แต่พอเพียง อย่างนี้ก็ใจ๊ได้แล้ว ในส่วนต๋ำบลตี้เฮาอยู่ หมู่บ้านตี้เฮาอาศัย ระวังอย่าหื้อความชั่วเข้ามาในบ้าน อย่าหื้อผีก๋านพนันเข้ามา อย่าหื้อยาเสพติดเข้ามา อย่าหื้อเรื่องบ่ใจ้เรื่องเข้ามา พวกบาร์ พวกไนท์คลับต่างชาติต่างๆ มาตั้งในบ้านเฮา เพราะมันจะนำความตุ๊กข์มาหื้อแก่หมู่บ้านเฮา เฮาจ้วยกั๋นดูแล ใผเป๋นหัวหน้า ก็ต้องจ้วยกั๋นดูแล คนบ่หื้อประพฤติชั่ว แล้วก็ประสานประโยชน์แก่กั๋นและกั๋น นำคนในหมู่บ้านเข้าค่าย หมู่บ้านในต๋ำบลนั้นมาปบปะฮักกั๋น สามัคคีกั๋น ร่วมแรงร่วมใจ๋กั๋น ยุคนี้สมัยนี้ญาติโยมตังหลาย หันกั๋นอยู่ ป้อหลวงกากำนันกา เปิ้นได้ทำสิ่งหมู่นี้หื้อญาติโยมได้ฮู้ได้หันกั๋น อย่างต๋ำบลสุเทพของเฮาเนี่ย มีป้อกำนันอยู่ มีป้อหลวงอยู่ ก็จ้วยกั๋นอนุรักษ์อะหยังต่างๆ ปากั๋นประชุมเป๋นประจ๋ำเต้าตี้ฮู้ตี้หัน อันนี้ฮู้ฮักกั๋นสามัคคีกั๋น ร่วมแรงร่วมใจ๋กั๋น ทำแต่คุณงามความดีอันเป๋นประโยชน์ เป๋นความสุขแก่บ้านแก่เมือง อย่าอยู่ด้วยความเกลียด อย่าอยู่ด้วยความโกรธ อย่าอยู่ด้วยความริษยา อย่าพยาบาท อย่าทำลายแก่กั๋นและกั๋น หันใผทำดี เฮาก็ดีใจ๋ อนุโมทนาโดยฮ้องว่า ปัตตานุโมทนาใหม่ บุญสำเร็จด้วยก๋านอนุโมทนา หันใผทำความดี ก็จ้วยกั๋นอนุโมทนา อันเนี้ยมีเรื่อง ญาติโยมตังหลาย มีเรื่องตั๋วอย่างหื้อญาติโยมฟัง เกี่ยวกับเรื่อง เกี่ยวกับจ๊าง มีสมาคมตี้จ้วยเหลือจ๊าง มีคนส่งเสริม ส่งเงินไปหื้อหลาย เป๋นล้านๆ ก็มีคนเกิดริษยาขึ้นมา แล้วก็หาว่าหมู่นั้นเอาจ๊างเป๋นเครื่องมือไปทำมาหากิ๋น ความจริงญาติโยมตังหลาย บ่ได้เป๋นแบบนั้น คนตี้เป๋นสมาชิกของสมาคม เปิ้นบ่ใจ้คนตุ๊กข์คนยาก เปิ้นบ่ใจ้คนตุ๊กข์คนยาก เปิ้นก็ยังหากิ๋นได้สบาย โดยบ่ต้องมาเหน็ดเหนื่อยกับจ๊างตั๋วใหญ่ๆ แต่ตี้เปิ้นทำแบบนั้นเพราะอะหยัง เพราะเปิ้นอินดูสงสารจ๊างตี้มาเดินฮ้อนตี๋นอยู่ในเมือง ความจริงในกรุงเทพฯก็ดี ในเจียงใหม่ก็ดี บ่ควรจะหื้อจ๊างเข้ามาเดินบนถนนลาดยาง กีดขวางก๋านจราจร ถูกรถชนเอาขาหักพ่อง ได้ฮับความทุกข์ความเดือดร้อน ควรจะห้ามบ่หื้อเข้ามาในกรุงเทพฯ บ่หื้อเข้ามาในเจียงใหม่ เข้าในตั๋วเมือง หากิ๋นกั๋นนอกกรุงเทพฯ หากิ๋นกั๋นนอกเมือง หื้อหากิ๋นตี้อื่น แล้วก็ควรจะบ่หื้อเอาจ๊างไปทำอย่างตี้บ่ถูกบ่ต้อง เช่น เอาไปลากไม้เถื่อน เอาไปตัดไม้ในป่า ไปลากของเถื่อน ควรเอาเจ้าของจ๊างมาลงโต้ษ จ๊างน่ะบ่ต้องโต้ษ บ่ต้องไปถูกต้องลงโต้ษ เพราะจ๊างมันตัดไม้บ่เป๋น ทำบาปบ่เป๋น มันทำหยังบ่ได้ เจ้าของ ญาติโยมตังหลาย ตี้ชั่วร้าย ใจ๊จ๊างไปทำชั่ว เฮาก็ลงโต้ษเจ้าของหื้อมาติดคุก ติดตาราง ว่าปรับโต้ษปรับใหม่ ไหม อย่างญาติโยมตังหลายหันอยู่ตี้นำศูนย์อนุรักษ์จ๊างตี้ลำปาง มีจ๊างตี้บาดเจ็บนักหนาป้าบ้าน เฮาหันกั๋นได้อยู่ทุกเมื่อเช้าวัน คนใดทำดีควรจะดีใจ๋ตวย อนุโมทนาในความดีของเปิ้น คนใดทำชั่ว ไปจ้วยขอฮ้อ ขอร้อง วิงวอนบ่หื้อกระทำชั่ว มีก๋านประชุมตี้มาประชุม ตี้ฮ้องมาประชุม มาสู่ตี้ประชุมในหมู่บ้านในต๋ำบล แล้วคนในตี้ประชุมก็บอกว่า ขอร้องกำเต๊อะ อย่าเอาสิ่งชั่ว มาเป๋น มาในบ้านเลย อย่า หื้อบ้านเฮาอยู่กั๋นอย่างความเป๋นสุข อยู่อย่างพระ อยู่อย่างเตวดา อย่าอยู่อย่างผีอย่างมาร อย่างสัตว์นรกกั๋นเลย เฮาจ้วยกั๋นอู้ จ้วยกั๋นจ๋า ทำความเข้าใจ๋กับคนเหล่านั้น หื้อคนเหล่านั้นได้มีความสำนึก ฮู้สึกตั๋วว่าเฮาเกิดมาเปื้อความดี บ่ได้เกิดมาเปื้อความชั่ว บ่ได้เกิดมาเปื้อเบียดเบียนกั๋นและกั๋น เกลียดชังกั๋น โขดกั๋น เฮาควรจะฮักสามัคคี ฮักกั๋นสามัคคีกั๋น ประเทศไทยเฮาจะอยู่ด้วยกั๋น ด้วยความฮักสามัคคี ร่วมแรงร่วมใจ๋กั๋น พุทธเจ้าเปิ้นสอนหื้อเฮา หื้อหมู่เฮาเนี่ยแผ่เมตต๋า สัพเพสัตตา สัตว์ทั้งหลายตี้เป๋นเพื่อนทุกข์เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น จงเป๋นสุขเป๋นสุขเถิด อย่ามีเวรมีภัย อย่าเบียดเบียนกั๋นและกั๋นเลย ญาติโยมก็จะหันก็จะได้ยินอย่างเนี้ยเป๋นประจ๋ำ เฮาควรจะกึ๊ดอย่างนั้น ทำแบบนั้น แล้วก็ทำแต่สิ่งตี้เป๋นประโยชน์แก่กั๋นและกั๋น แต่เฮามองสังคมไทยเฮายุคนี้สมัยนี้ เป๋นสังคมตี้อย่างตี้บอก เอาหูไปนา ต๋าไปไฮ่ บางทีก็บ่กล้าอู้ บ่กล้าบอก บ่กล้าทัดทานอย่างต่างๆ ผีก็เลยเข้าบ้านเฮามา เข้าในหมู่บ้านเฮามา เพราะอะหยังญาติโยมตังหลาย บ่าเดี่ยวเนี่ย เต้าตี้ฮู้ตี้หัน มีก๋านแจกยาบ้าหื้อละอ่อนกิ๋น สูบกั๋น ครั้งแรก ครั้งตี้สอง ครั้งต่อไปก็ต้องซื้อ ไปซื้อเอาละ ต้องซื้อเอาละ แล้วละอ่อนจะหาเงินตี้ไหน ญาติโยมตังหลาย ไปโฮงเฮียนวันบ่กี่บาท ได้โฮงเฮียน ไปโฮงเฮียนบ่กี่ เงินไปโฮงเฮียนบ่กี่บาท ป้อแม่หื้อไป ต่อไปต่อมา เอาไปเอามาติดยาเสพติดแล้ว ก็ต้องซื้อ โดยตี้เอา ลักเอาเงินเขาจากในครอบครัวมา เอาของป้อของแม่ ของปี้ของน้องมา เอาไปซื้อยาอย่างต่างๆ เฮาจะหันได้ญาติโยมตังหลาย ทุกเมื่อจาวบ้านเดือดร้อนฮ้อนไหม้เพราะยาเสพติด บ้านเมืองของเฮา เจ้าหน้าตี้บ้านเมืองของเฮาเปิ้นก็ปราบก็ยับ นักหนาป้าป้านตี้เป๋นข่าวเป๋นข่าวกั๋น เพราะฉะนั้น ถ้าจะขาย จะมีอาชีพอะหยัง ถ้าเป๋นอาชีพตี้ผิดศีล ผิดธรรม ทำหื้อเปื้อนมนุษย์ได้ฮับความตุ๊กข์ความเดือดร้อน แม้จะได้เงินนัก เฮาอย่าหื้อทำอาชีพนั้นเลย เพราะเป๋นก๋านสร้างปัญหาแก่ผู้อื่น แก่ประเทศชาติ จ้วยกั๋นลดทิฐิมานะ ลดความหันแก่ตั๋ว ทำตั๋วหื้ออยู่ในศีลในธรรม ประพฤติปฏิบัติ ประพฤติดีปฏิบัติดี ต๋ามกำสอนของพระสัมมาสัมพุทธเจ้า เฮาหื้อเอาคุณพระพุทธเจ้าเป๋นผู้นำในชีวิต เอาพระธรรมเป๋นตางเดินของชีวิต เอาพระสงฆ์เป๋นปี้เลี้ยง คอยเตื๋อนจิตสะกิดใจ๋ หื้อเกิดความฮู้สึกผิดชอบชั่วดีอยู่ตลอดเวลา ทุกๆ ครอบครัว ทุกคนหันหน้าเข้าหากั๋น ร่วมกั๋น ร่วมฮักร่วมสามัคคี ร่วมแรงร่วมใจ๋กั๋น สร้างสิ่งต่างๆ ตี้เป๋นสาระเป๋นประโยชน์ ร่วมกั๋นแก้ไขปัญหาชีวิต บ่ปล่อยหื้อความชั่วร้ายเข้ามาครอบงำครอบครัวเฮา เนี่ย ญาติโยมตังหลาย ขอกิ๋นยาสักหน่อยก่อนเนาะ เพราะฉะนั้น ตลอดจ๋นเถิงรวบรวมนะ คือประเทศ ส่วนรวมคือประเทศ ประเทศชาติคือก๋านร่วมแรงร่วมใจ๋ของคนในชาติ ถ้าคนในชาติประพฤติดี ประพฤติชอบ ก็มีแต่ความสุขความเจริญ บ่มีปัญหาอะหยัง เพราะฉะนั้นขอร้องขอวิงวอน ยังปี้น้องเฮาทุกๆ คนในประเทศไทย ตี้ญาติโยมฟังรายก๋านนี้อยู่ พระพุทธเจ้า จาวพุทธตังหลาย ญาติโยมตังหลาย และตี้ปี้น้องตี้นับถือพุทธศาสนา และนับถือศาสนาอะหยังก็ต๋ามใจ๋ ขอปฏิบัติต๋ามหลักธรรมกำสอนนะครับ พระคัมภีร์ของเปิ้นเต๊อะ เพราะ ในคัมภีร์ เพราะธรรมะในคัมภีร์นั้นก็มันเหมือนกั๋น สอนคนหื้อฮักสามัคคีกั๋น หื้อจ้วยเหลือกั๋น เจือจูนกั๋น อย่างตะว่า บ่กี่วันตี้ผ่านมาอาตมาได้ดูข่าวในทางทีวี มีสถานตี้นึ่งเปิ้นบอกว่าเป๋นสถานตี้สีแดง เพราะว่าหมู่บ้านหมู่นั้นมีบ่กี่หลังคาเฮือน บ่กี่ร้อย แต่เป๋นหมู่บ้านตี้ยาเสพติดเข้าไปนัก ก็มีกลุ่มนึ่งตี้เข้าไปจ้วยกั๋นบำบัด จ้วยกั๋นต่อต้านอย่างต่างๆ คือกลุ่ม อสม รวบรวมไปตึงหน่วยข้าราชการ ทหาร ตำรวจ อย่างต่างๆ เข้าไปฝึกอบรมอย่างต่างๆ จ๋นอ่อนนั้นเลิกยาได้ คนในชุมชนนั้นเลิกยาได้ เป๋นชุมชนตี้เป๋นชุมชนอิสลามอะ ถ้าจ๋ำบ่ผิด เขาจะเป๋นชุมชนอิสลาม ก็มีพุทธประสงค์องค์เจ้าไปสอนทุกๆ ศาสนา เข้าไปสอนกั๋น หันกั๋นอยู่ ญาติโยมตังหลาย แบบนั้นเกิดขึ้นมา เฮาบ่อยากหันภาพแบบนั้นเกิดขึ้นในบ้านเมืองของเฮา เฮาก็ควรหันหน้าเข้าหากั๋น ปรึกษาหารือกั๋น หื้อถือเฮา บ่ถือเปิ้น บ่ถือเฮา บ่ถือพรรค บ่ถือพวก บ่ถือผิวพรรณวรรณะ แต่ถือว่าเป๋นมนุษย์ร่วมกั๋น เป๋นมนุษย์ร่วมเกิดร่วมแก่ ร่วมเจ็บร่วมต๋ายตวยกั๋น ควรจะอยู่ตวยกั๋น ฉันพี่น้อง หื้อมีความสุข มีความเจริญก้าวหน้า อย่าจ้วยกั๋นสร้างความชั่ว อย่าร้าย ความชั่วความร้าย หื้อเกิดขึ้นในบ้านในเมืองของเฮาเลย ญาติโยมตังหลาย อย่างตี้เกยอู้เกยจ๋า ญาติโยมฟังเป๋นประจ๋ำ ในทุกๆ ครั้งตี้มานั่งอู้นั่งจ๋ากั๋น เรื่องดีอยู่เรื่องเดียว เต้าอั้นน่ะตี้เกิดขึ้น เวลาตี้เฮาต้องประสบกับเรื่องตี้บ่ดี อย่าไปกึ๊ดว่า ทำไมมันถึงต้องเป๋นเฮา ทำไมต้องมาเกิดตี้เฮา เป๋นคนในครอบครัวของเฮา เพราะหากกึ๊ดไป ยิ่งตุ๊กใจ๋นักกว่าเก่า ก๋านกึ๊ดอย่างนี้บ่ใจ้วิธีก๋านกึ๊ดตี้แก้ไขปัญหา แต่หื้อกึ๊ดไว้เสมอว่า บ่ว่าเรื่องดีหรือว่าเรื่องฮ้าย เต้าอั้นแหละตี้มันจะเกิดขึ้นกับเฮา และเมื่อเกิดขึ้นแล้ว ก็บ่ต้องไปหวาดกลัวกับสิ่งเหล่านั้น ไปตื่นเต้นกับมัน กึ๊ดยอมฮับรับ กล้าเผชิญหน้ากับมันอย่างบ่หวั่นไหว บางคนญาติโยมตังหลาย เปิ้นบอกว่า ถึงไร้ทรัพย์แต่บ่ไร้ปัญญา เมื่อธุรกิจก๋านล่ม เกิดก๋านขาดทุนย่อยยับ หรือว่าสิ่งอื่นๆ ตี้เฮาหวังต้องพังพินาศ แม้จะบ่มีอะหยังเหลืออยู่เลยก็ต๋าม แต่หื้อกึ๊ดไว้เสมอว่า สิ่งเหล่านั้นน่ะบ่สำคัญอะหยัง เพราะมันเป๋นสิ่งตี้เฮาต้องแปรเปลี่ยนไปต๋ามเหตุปัจจัยเสมอ บ่ว่าเฮาหรือว่าคนอื่นๆ จะต้องพบปะกับความบ่แน่นอนตวยกั๋นตังนั้น ญาติโยมตังหลาย ลองกึ๊ดก้อยกั๋นสักหน้อย เพราะว่าส่วนก๋านประคับประคองชีวิตหื้อคงอยู่เพื่อสร้างความดีเนี่ย ญาติโยมตังหลาย สำคัญยิ่งกว่าความ เพราะความดีเป๋นเหมือนเครื่องหมาย ตี้แสดงหื้อว่าเฮาเป๋นมนุษย์ผู้เกิดมา บ่เสียทีตี้เกิด บ่ใจ้เป๋นมนุษย์เพียงแค่ว่าทำธุรกิจล้ม หรือว่าสมหวัง แต่เป๋นมนุษย์ได้เพราะความดี แม้เฮาจะเหลือเพียงชีวิตล้วนๆ ตี้ไร้ทรัพย์ แต่เมื่อมีสติปัญญาก็ยังมี แต่เมื่อสติปัญญายังมี เฮาก็ยังมีโอกาสลุกขึ้นสู้ เพื่อฮ้องเอาสิ่งตี้สูญเสียไปปิ๊กคืนมาได้ เพียงแต่เฮาต้องอดทน และต้องทนหื้อได้ หื้อเวลากับก๋านสูญเสียได้ มีโอกาสคลี่คลายตั๋วมันเองสักระยะนึ่งแล้ว เมื่อนั้นเฮาก็เริ่มก้าวเดินใหม่ แต่หากว่าเฮาถอดใจ๋ ท้อแท้สิ้นหวัง ย่อมหมายถึงว่าเฮาก๊านแล้ว คือก๊านทั้งตี้ยังบ่ตันได้ออกก้าวเดียว ญาติโยมหุ้นส่วนนำตังหลาย สุดท้ายต้องสูญเสีย บางคน เฮาต้องสูญเสีย สุดท้าย ก๋านเซ่นสรวง หรือว่าบนบานศาลกล่าวสิ่งศักดิ์สิทธิ์ เพื่อหื้อได้ต๋ามตี้เฮาต้องก๋านนั้น มันก็ขึ้นอยู่กับกฎของความบ่เตี้ยงแท้แน่นอนอะหยัง บางครั้งก็ได้ บางครั้งก็บ่ได้ และก็ตี้เฮาได้มานั้น เป๋นเพราะมันมีเหตุหื้อเฮาได้มาในสิ่งนั้นอยู่แล้ว เพราะฉะนั้น บ่ควรจะ เฮาได้มาบ่ใจ้เพราะมันได้มาด้วยสิ่งอื่น มาจ้วยเหลือเฮาได้มา บ่ใจ้อย่างนั้น หื้อกึ๊ดไว้เสมอว่าแม้เฮาจะบ่ได้อะหยังอะหยังต๋ามตี้เฮาต้องก๋าน แต่สิ่งนั้นจะอยู่กับเฮาอย่างถาวรตลอดไป บ่อยู่กับเฮาตลอดไป วันเถอะ บ่อยู่กับเฮาตลอดไป เพราะวันนึ่งมันจะต้องสูญเสียไปจากเฮา เพราะฉะนั้นเฮาบ่ควรจะปรารถนา หรือเซ่นสรวงอ้อนวอนเปื้อจะหื้อได้ เปื้อจะได้จะเป๋นอะหยัง หื้อกึ๊ดไว้เสมอว่า เพียงแต่ว่าเฮาจะกระทำกับมันหื้อดีตี้สุด ต้องก๋านอะหยังหยังก็หื้อใจ๊สติปัญญากึ๊ดผ่อ แต่บ่าเดี่ยวเนี่ยญาติโยมตังหลาย ความศรัทธามันมาก่อนปัญญา ความศรัทธามาก่อนปัญญา ศรัทธาในสิ่งตี้ผิดตี้ถูก ต้องกึ๊ด ต้องใจ๊สมองกึ๊ด อาตมาอู้ก็ดี พุทธเจ้าอู้ก็ดี ญาติโยมบ่ต้องไปเจื้อเตื้อ เปิ้นถึงบอกว่าต้องไปเจื้อ เฮาต้องไปใคร่ครวญผ่อ ลองลงมือทำผ่อ อย่างพุทธเจ้าเปิ้นบอกศีลห้าข้อของเฮา เฮามีศีล ศีลก็จะฮักษาตั๋ว ฮักษาตั๋วเฮา แต่เฮาบ่มีศีล ศีลก็บ่ฮักษาตั๋วเฮา ลองกึ๊ดก่อยสักหน่อย ญาติโยมตังหลาย ถ้าหากเฮาฝึกกึ๊ดอย่างนี้ เฮาก็มีสิทธิ์ตี้จะได้อะหยังอะหยังเหมือนเดิม และตี้ดีไปกว่านั้น คือถึงแม้เฮาจะบ่ได้ในสิ่งนั้น เฮาก็จะบ่เป๋นตุ๊กข์ หรือเมื่อได้มาแล้ว และมันเกิดสูญเสียไป เฮาก็บ่เป๋นตุ๊กข์แหมเหมือนกั๋น ประโยชน์ของก๋านกึ๊ดหื้อดี กึ๊ดหื้อเป๋น แล้วฮู้เต้าตันสิ่งตึงหมดตึงมวลอย่างดี คือมันจะบ่ทำหื้อเฮาต้องเป๋นตุ๊กข์ในทุกกรณี ญาติโยมหุ้นส่วนธรรมตังหลาย ทุกๆ คน มรดกทางก๋ายคือโรคภัยไข้เจ็บ มรดกทางก๋ายคือโรคภัยไข้เจ็บ ถ้าเฮาต้องเผชิญหน้าอยู่กับโรคร้ายตี้สังคมรังเกียจก็ดี หรือว่าเจ็บป่วยด้วยโรคอะหยังอะหยังก็ช่าง ขออย่าคิดตี้อยากจะหายไปจากโรคนั้น เพราะมันจะยิ่งทำหื้อเฮาเป๋นตุ๊กข์หนักเข้าไป อย่างคุณเมฆ อย่างน่ะ แม่เดี่ยวนารา นัก นาราหนังตี้ป่วยเป๋นโรคภูมิแพ้อย่างต่างๆ จ๋นต้องมา คุณหมอ หมออย่างต่างๆ ก็ฮักษาเปิ้น หายพ่องบ่หาย เดี๋ยวหาย เดี๋ยวเป๋น เดี๋ยวอย่างนั้น เพราะฉะนั้นเฮาจะหันได้ บางทีก็หาย บางทีก็บ่หาย อย่างใดก็ต๋าม ถึงแม้เฮาบ่เป๋นโรคนี้ เฮาก็ต้องต๋ายอยู่แล้ว เพราะฉะนั้นบ่จ๋ำเป๋นจะต้องเสียใจ๋ บ่ต้องหวาดกลัวต่อโรค ร่างก๋ายของคนเฮาเป๋นตี้อยู่ของโรคนานาชนิด ทุกชีวิตตี้เกิดมา บ่ว่าจะเป๋นเศรษฐีพันล้านหรือว่าขอทาน ล้วนแต่ต้องเป๋นโรคตวยกั๋นทั้งนั้น เพราะฉะนั้นอย่าตกใจ๋ หรือว่ากลุ้มใจ๋ในโรคต่างๆ ตี้ก่ำลังเป๋นอยู่ โดยหื้อกึ๊ดเหียว่า ความมีโรคเป๋นเรื่องปกติธรรมดา ตี้ทุกคนเกิดมาจะต้องได้ฮับโรคจากมรดกเหมือนๆ กั๋น ผู้ไม่มีโรคเป๋นลาภอันประเสริฐ อโรคยาปรมาลาภา ผู้ไม่มีโรคเป๋นลาภอันประเสริฐ อย่าตกใจ๋กับโรคภัยมาเยือน อย่าตกใจ๋เมื่อโรคภัยมาเยือน ญาติโยมตังหลาย อาตมาคนนึ่งตี้เป๋นโรคภัยไข้เจ็บ หลายๆ อย่าง ตั้งแต่ปี๋ 63 64 บ่ได้ไปโรงพยาบาล เพราะว่ากลัวหยัง เพราะกลัวโรคโควิด ตี้มีกั๋นนักหนาป้าบ้าน เพราะโรคโควิดนั้นเป๋นโรคตี้โหดร้าย ญาติโยมตังหลาย เป๋นโรคตี้โหดร้าย บางคนเป๋นโรคเอดส์ เป๋นโรคมะเร็งร้าย โรคอื่นๆ ก็อย่า เป๋นโรคร้ายหรือว่าโรคมะเร็งอย่างต่างๆ ก็พยายามกึ๊ดหื้อมันเป๋น อย่าเป๋นก๋านท้อแท้ หรือว่า กึ๊ดน้อยใจ๋ในโรคโชคชะตาเป๋นอันขาด เพราะมันจะทำหื้อเฮา บ่ทำหื้อเฮาดีขึ้น มีแต่จะทำหื้อเฮา ชีวิตของเฮาย่ำแย่ลง ทรุดลงทุกวัน ทุกวัน ทุกวัน ความต๋ายบ่ใจ้จะมีแต่เฉพาะผู้เป๋นโรคเอดส์ หรือว่าโรคมะเร็ง โรคอย่างต่างๆ แต่ความต๋ายมีขึ้นกับทุกคน บ่ยกเว้นใผตังนั้น บางคน ญาติโยมตังหลาย อ้าหน้าปาเงิงอยู่ตี้บ้าน นอนติดเตียงอยู่ตี้บ้าน ไอ้คนกิ๋นเหล้าเมายา ขี่รถเบนซ์มันขึ้นลงขึ้นลง ต๋ายก่อนเฮาก็ยังมี ต๋ายก่อนคนตี้ติดเตียงซ้ำ ต๋ายคนตี้ทนทุกข์ทรมานซ้ำๆ หลายคนมีนักหนา บ้านเฮาได้หันกั๋น ต๋ามสถานตี้ต่างๆ ต๋ามบ้าน ต๋ามข่าว ต๋ามหยังต่างๆ เฮาได้หัน เพราะฉะนั้น แต่ความต๋ายมีขึ้นกับทุกๆ คน บ่ยกเว้นใผตังนั้น แม้แต่พระพุทธเจ้าของเฮา ถึงมรณะ ถึงแก่ดับขันธ์ไป ตั้งแต่อายุ 80 ปี๋ เฮาจะหันได้ ใผเกิน 80 ปี๋ก็โจคดีแล้ว ตี้มีอายุเกินพระพุทธเจ้าของเฮา ใผจะเป๋นโรค หรือบ่เป๋นโรค ย่อมต้องต๋ายเหมือนกั๋นตังหมด เพราะฉะนั้น อย่าไปตุ๊กข์ใจ๋ กลุ้มใจ๋หื้อมันนักเกินไป ตุ๊กข์ใจ๋หื้อนักเกินไป หื้อพยายามกึ๊ดแต่สิ่งตี้ดี ตี้สร้างสรรค์หื้อกับชีวิต เฮาอาจจะพิชิตโรคร้ายตี้ก่ำลังมีหื้อเบาบาง หรือว่าหมดลงได้ เพราะก๋านกึ๊ดแต่สิ่งตี้ดี นั้นย่อมมีปาฏิหาริย์เกิดขึ้นเสมอ โรคตี้น่ากลัวตี้สุด ญาติโยมตังหลาย เป๋นโรคตางจิตวิญญาณ ชีวิตของเฮา ชีวิตคนเฮาย่อมมีความผิดพลาดเกิดขึ้นตวยกั๋นตังนั้นแหละ บ่มีใผตี้อยากจะหื้อเรื่องราวอันเลวร้ายเกิดขึ้นกับตั๋ว หรือคนในครอบครัว แต่เมื่อเกิดขึ้นแล้วหากจะมานั่งเศร้าโศกเสียใจ๋กับสิ่งตี้ผิดพลาดไป มันก็บ่เกิดประโยชน์อันใดขึ้นมา นอกจากเฮาจะต้องถือเอาความผิดพลาดนั้นเป๋นครู เป๋นบทเรียนสอนใจ๋หื้อเฮา เพื่อจะหื้อ จะได้เพิ่มความระมัดระวังหื้อกั๋นนักยิ่งขึ้น เพราะฉะนั้นหากพิจารณาผ่อแล้ว จะหันว่าสังคมเขาบ่ได้กึ๊ดรังเกียจผู้ตี้ก่ำลังประสบเคราะห์กรรมของก๋านเป๋นโรคเอดส์ หรือว่าโรคมะเร็ง หรือว่าโรคหยังต่างๆ หรือโรคโควิด เพราะฮู้ว่าคนเหล่านั้นเป๋นเพียงโรคตางก๋าย ซึ่งบ่น่ารังเกียจเต้ากับโรคหิวโหยตางจิตวิญญาณ เพราะโรคหิวโหยเนี่ยเป๋นภัย เปิ้นฮ้องว่าโรคหิวแสงน่ะ นักหนาปะปาน เป๋นภัยอย่างใหญ่หลวง ชีวิตตี้เป๋นเปื้อนมนุษย์ตวยกั๋น หลอกลวงต้มตุ๋น แย่งชิงปล้นฆ่า คอร์รัปชัน กดขี่ข่มเหงผู้ตี้ต่ำต้อยกว่า นักหนาปะปาน หลายอันหลายอย่าง นี่คืออาก๋านของโรคหิวโหยตางจิตวิญญาณ เฮาจะหันอยู่กู้เมื่อกู้วัน ยิ่งวันยิ่งนักขึ้นนักขึ้น เปลี่ยนแปลง นั่งโทรศัพท์มันก็มาต๋ามโทรศัพท์ละ ญาติโยมตังหลาย เฮาบ่ต้องออกบ้าน มาต๋ามโทรศัพท์ละ ตี้ผู้คนสังคมใหญ่ ส่วนใหญ่ขยะแขยง จ๋นอยากจะสาปแจ้ง บ่หื้อไปผุดเกิด ไปผุดไปเกิด หรืออยากจะแยกโลกไปอยู่ตวยหำซ้ำ เพราะฉะนั้น ขอหื้อผ่อโลกต๋ามตี้มันเป๋นจริง วันนี้เฮาอาจจะเป๋นตุ๊กข์ใจ๋อยู่กับโรคร้ายตี้ก่ำลังประสบอยู่ แต่พยายามฝึกกึ๊ดหื้อถูกต้อง ผ่อโลกหื้อกว้างออกไป ผ่อต๋ามความเป๋นจริงตี้ปรากฏขึ้นหื้อหัน คือเฮาบ่ได้เป๋นตุ๊กข์อยู่คนเดียวในโลก คนอื่นๆ หรือว่าคนทั้งโลก เปิ้นก็เป๋นตุ๊กข์แบบเดียวกั๋น จะต่างกั๋นก็คือตี้เรื่องราวตี้ทำหื้อเป๋นตุ๊กข์นั้น เพราะอาจจะ เฮาอาจจะตุ๊กใจ๋อยู่กับเรื่องโรคร้าย ส่วนแหมหลายคนก่ำลังตุ๊กใจ๋อยู่ตี้กับเรื่องธุรกิจล้มละลาย หนี้สินท่วมตั๋ว เล่นหุ้นถูกโกง ถูกยึด ถูกปลดหมดอำนาจ ผัวมีเมียน้อย เมียนอกใจ๋ลูก บ่าวติดยา ลูกสาวติดเปื้อน บ่ยอมกลับบ้าน ทำได้หลายอย่าง เรื่องตี้ทำหื้อคนในโลกต้องไปตุ๊กใจ๋ เพราะฉะนั้นเฮาอย่าไปกึ๊ดว่าเฮาเป๋นตุ๊กคนเดียว เปื้อนมนุษย์ทั้งโลก เปิ้นก็เป๋นตุ๊กแบบเดียวกับเฮา เพราะฉะนั้นญาติโยมผู้ฟังธรรมตังหลาย สุขตุ๊กมันอยู่ตี้ใจ๋ สุขตุ๊ก สุขแต๊อยู่ตี้ใจ๋สงบเย็น เฮาลองถามตั๋วเก่าเฮาว่า ชีวิตนี้เกิดมาเปื้ออะหยัง เกิดมาเปื้ออะหยัง และสิ่งใดตี้ควรจะได้ ควรจะเถิงในขณะตี้ก่ำลังมีชีวิตอยู่ ตี้นอกเหนือไปจากความร่ำรวย ยศ จื้อเสียง ตอบหื้อได้ก็ว่า ความสุขสงบเย็น และอิสระตางจิตใจ๋ คือสิ่งตี้มนุษย์ทุกๆ คนควรจะได้ ควรจะเถิง ในขณะตี้ก่ำลังมีชีวิตอยู่ และควรอย่างยิ่งตี้จะใฝ่แสวงหา ใฝ่แสวงหา ส่วนความสุขจากก๋านแสวงหาทรัพย์ ปริญญา ยศ จื้อเสียง หรือว่าสิ่งอื่น เป๋นของสมมุติ เป๋นตี้หลงไปสมมุติขึ้นมาว่าเป๋นความสุข แท้ตี้จริงเป๋นความสุข กอไก่สะกดนะ ญาติโยมตังหลาย โอ้ มาเถิงต๋อนนี้ เดี๋ยวขอเวลา เวลาจะหมดแล้วนะ ต้องฝากไว้แค่นี้ก่อน อาตมาขยายใจ๋ความจากบทกลอนตี้ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างบ่ได้ เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้แบบเนี้ย ยังบ่จบเตื้อ ต้องมาอู้กั๋นในวันต่อไป เพราะฉะนั้นต้องเอารายก๋านนี้จากไปละ ก่อนจะนำรายก๋านนี้จากไป อาตมาขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมฟังสักหน้อยนึ่ง ซึ่งตางวัดป่าแดงของเฮา โดยตี้มีต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัด เป๋นเจ้าวัดวัดป่าแดง เป๋นเจ้าคณะตำบลสุเทพ พร้อมคณะศรัทธาและกรรมก๋านได้ปรึกษาหารือกั๋นว่าจะมีก๋านก่อร่างห้างแป๋ง เต้าตี้ผ่านมา เต้าตี้ผ่านมานั้นมีหลายอันหลายอย่างตี้สำเร็จลุล่วงไปด้วยดี เพราะน้ำใจ๋ของศรัทธาญาติโยมตังหลาย ต๋อนนี้จะมีก๋านก่อร่างห้างแป๋งศาลา เป๋นศูนย์ ศาลาหลังนึ่งเป๋นอนุสรณ์ของพระเจ้าติโลกนาถ ตี้บนวัด จะมีก๋านสร้างอยู่ ต๋อนนี้ก่ำลังทำแบบทำแปลนกั๋นอยู่ ต้องรอส่งไปต๋ามเป๋นขั้นต๋อนอย่างต่างๆ เพื่อจะขอรออนุมัติแล้ว ถ้ามันเสร็จขึ้นมา ญาติโยมจะร่วมทำบุญสุนทานด้วยกั๋นก็ได้ โทรศัพท์ไปถามท่านพระครูเจ้าวัดได้ เบอร์มีอยู่ว่า 081 881 5690 081 881 5690 ก็ฝากไว้กับศรัทธาญาติโยมตังหลายจะร่วมทำบุญสุนทานด้วยกั๋น อิฐหินดินปูนทรายหยังก็ได้ โทรศัพท์ไปบอกเปิ้นได้ ไปถามเปิ้นได้ เพราะฉะนั้น และแล้วรายก๋านนี้ญาติโยมตังหลายกราบขอบพระคุณน้ำใจ๋ของท่านพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอธิการและนายสถานี ตี้เมตต๋าอาตมาภาพมีโอกาสฝึกโอกาสหัด น้อมนำเอากำสั่งกำสอนของพระสัมมาสัมพุทธเจ้ามาอู้จ๋าญาติโยมตังหลายได้ฟัง ก็ต้องอนุโมทนาศรัทธาญาติโยมตังหลายด้วย ท้ายรายก๋านวันนี้ก็ขออำนวยอวยพร วันนี้อาจเป๋นวันเกิด ครบรอบวันเกิดของใผคนใดคนนึ่ง ขออำนวยอวยพรว่าขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอให้ญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร